అయ్యో, ఒక్కసారిగా హిక్ హిక్ అని హికప్స్ వస్తున్నాయా? అదే మావా, మనమందరం అనుకునే ఎక్కిళ్ళు. ఇవి ఎందుకొస్తాయో తెలుసా? ఎందుకంటే మన డయాఫ్రామ్, శ్వాస కింద మసిల్ ఆకస్మికంగా కుదుస్తుంది కాబట్టి. ఇది ఒక చిన్న కంట్రాక్షన్ థ్రోట్లో సడన్గా హిక్ అని సౌండ్ చేస్తుంది. దీనికి కారణమేంటంటే వేగంగా తినడం, కార్బోనేటెడ్ డ్రింక్స్, ఫిజీ వాటర్ ఎక్కువ తాగడం, చల్లని వేడి ఆహారం కలపడం, టెంపరేచర్ చేంజ్ కూడా ఒక రీజన్ మావా. ఇంకా ఫన్నీ అండ్ షాక్ ఫ్యాక్ట్స్ కోసం ఫాలో చేసే మావా.